মারিফতের চন্দ্র সূর্য পূর্ণিমার। আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। মোহতারাম সভাপতি সাহেব, আমন্ত্রিত উলামায়ে কেরাম, আমার মুরব্বী বাপ অকল, সমবয়সী তরুণ যুবক ভাই আর বন্ধু অকল, বিশেষ করে পর্দার আড়ালে বসা পর্দানিশীন মা ও বইন অকল, আমি আপনারার সামনে কোরআন শরীফর এক আয়াতে করিমা পড়ছি। আল্লায় যদি তৌফিক দেইন, তাইলে অউ বিষয়ে দুই চাইর কথা আপনারার সামনে শেয়ার করার চেষ্টা রাখমু, যদি আল্লায় মায়া করইন, দয়া করইন। ওমা তৌফিকি ইল্লা বিল্লাহ, আলাইহি তাওয়াক্কালতু ওয়া ইলাইহি উনীব। প্রথমে শুকুর আদায় করি যে আল্লায় তনুতনাই বালা থাকা, বালা রাখিয়া কোরআন শরীফর মজলিসো আমরারে আইবার মতো সুযোগ দিছইন। আয়োজন যারা করছইন, আল্লায় তাদেরকে আয়োজন করার সুযোগ দিছইন। আমরা অন্তর অন্তঃস্থল থাকি একবার শুকুর আদায় করি, পড়ুক্কা আলহামদুলিল্লাহ। লক্ষ কোটি দুরুদ ও সালাম খাতিমুল মুরসালিন হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামের উপরে। আল্লাহর অশেষ আরো শুকরিয়া আদায় করি, এত ঠান্ডার মাঝে আপনারা মাটিত বই রইছইন। মানুষ হকলরউ ফাকাইবার এক বয়স আছে, কিন্তু ইতা ঠান্ডাত কেউ ফাকায় না। আপনারা আল্লাহর ওয়াস্তে আল্লাহর দিনি মজলিসো বই রইছইন, আপনারার বওয়া দেখিয়াও আমি শুকুর আদায় করলাম। পড়ুক্কা একবার আলহামদুলিল্লাহ। ই শুকরিয়া আপনারার। আর আমি এই উপস্থিত অইতাম পারছি, আরেক শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। He who does not express gratitude to a man, he cannot be grateful to Allah also. যারা মানুষর শুকর আদায় করে না, আল্লাহর রসুলে ফরমাইন, এরা আল্লাহর শুকরিয়া আদায় করে না। আমি আপনারার কোনো 2-4 বছর আগে আইছি, বন্ধ ব্যবধান অইলো, আইজকুর পিন্ডাল অইলো অউ মুখা, আর একবার আইছলাম, আছলো হউ মুখা, আমার বাড়ি মুখা আছলো। যাই হোক, আল্লাহ তাআলায় সুস্থ শরীরে আমরারে এখানো বওয়াইছইন। কোরআন শরীফর মজলিস আওয়া, বওয়া, শিরকত করা বহুত বড় সৌভাগ্যর ব্যাপার, সকলর ভাগ্য জুটে না। অইনো আমরার বয়সী ভাইয়াইন আছইন, ইলা বয়সী আরো ভাইয়াইন আছইন, রাস্তার ধারো ফেসবুক চালাইতে। কোনো একজনে দেখছি বড়া খার ইটা ইটা। তো ইটা থাকি আল্লায় বাঁচি আমরারে মজলিসো আনছইন। জুরে সুরে পড়ি আলহামদুলিল্লাহ। আবার সবর মুখে কিন্তু লড়িছে না। অত ডাট্টা অইয়া মুসলমান বইতা পারইন না। একবার জুরে কউক্কা আলহামদুলিল্লাহ। অউ শুকরিয়া আদায় করছি কার? ইনো আটটা হরফ আছে। প্রকৃত ইমানদারে যখন শুকুর আদায় করে, বেহেস্তর আটটা দরজা খুলি যায়। সুবহানাল্লাহ কইবা নি? মানুষে চোখ মুজিয়া দোয়া করলে নবী অয় না, হাফিজ সাবর সামনে পড়িয়া হাফিজ সাব অয় না, বিএসি স্যারর সামনে গেলে বিএসি অয় না। শবরাতর রাইত, আস্তা রাইত উজাগরি রইয়া সকালে নবী কেউ অইতো পারবো নি? না। আপনে ভোটর ইলেকশন না খেলাইয়া, পয়সা না খরচিয়া, মেহনত না করিয়া, রাজাইর তলে হুতিয়া আর হজরতো উঠিয়া কও যদি আমি আইজ থাকি মেম্বার, কোনো মানষে মানবো? আপনার হেকমত লাগবো, খরচ লাগবো, শীত খাওয়া লাগবো, মানষর আতো ধরা লাগবো। কিন্তু মেম্বার অওয়া যায় না আনা মেহনতে, নবী অওয়া যায় না আল্লাহর নির্ধারিত ছাড়া, এমএলএ এমনে অওয়া যায় না, বহু হেকমত আছে। কিন্তু আমরারে এমন এক অধিকার দিছইন আল্লায়, আপনারা যদিও ফারা তেরফালো বইছইন, অনো বইয়া বেহেস্তর মেহমান অইতাম পারমু আমরা, কউক্কা সুবহানাল্লাহ। আল্লাহর তৈরি জান্নাতের মেহমান আমরা অওয়া সম্ভব আছে, যদি আমরা আমলিয়তে পরিণত হতে পারি। একটা পাখি এত সুন্দর, মানুষে বড় শ্রদ্ধা করে, মায়া করে, ইস, অত সুন্দর পাখি। আপনে পাখি বায় চাইন জানি, আর আপনে 2 টেকার আয়না এখান লইয়া আপনে আপনার মুখ চাইন জানি। আপনে যে পাখিরে আপনে সুন্দর কইতরা, ও পাখিরে দারো থইয়া আপনে কালাউ বালা, দলাউ বালা, আপনে আপনার আয়না বায় চাইয়া দেখইন জানি, পাখির চাইতে আপনে হাজার গুণে সুন্দর। সুবহান। কি আপনারা সুন্দর মানুষ নায় নি? জি, সব সুন্দর, সব আমরা সুন্দর। আপনে কইন চাইন, আমরা যেলা আল্লাহু আকবার কইয়া তরিমা বান্ধি, পৃথিবীর আর কুনু জাতে ইলা তরিমা বান্ধে নি? মানুষ ছাড়া আর কেউ তরিমা বান্ধতে তো পারে? বালিশ টান দি হুতিতা পারইন। ডাক্তারে কইছে, "ওলা হুতো, বেদনা কমবো", আপনে হুতিতাও পারইন। মুরব্বি বেটার ডাক্তারে কইছে, "সকাল সকাল একটু ব্যায়াম করইন জানি।" 75 বছরর বেটা, দেখি বুবি গাছো বেটা লটকাইল। ডাক্তারে কইছে, কে? মুল্লায় সারা রাইত চিল্লাইলেও ইবা হামায় না। ডাক্তারে কইছে, একলগে হামাই গেছে। আলহামদুলিল্লাহ কও। আমি গিল্লা করিয়ার না, অবশ্যই ডাক্তারর কথা মানতা, ডাক্তার যদি ভালো মানুষ হয়। প্রত্যেকে প্রত্যেকর লাইনে সমাজর খেদমত করা লাগে। ডাক্তারে ডাক্তারি লাইনে, মিয়াসাবে মিয়াসাবি লাইনে, মেম্বারে মেম্বারর লাইনে, এমএলএ এমএলএর লাইনে। আর যেইন তেইন বিড়ি খাই, তেইন তেইন খাইয়া খাইয়া। ওলা নি না কিতা? প্রত্যেকরে আল্লায় বিবেক দিছে, কম বেশ। আলহামদুলিল্লাহ। আমার কওয়ার ইরাদা অইলো, আমারে একটা বিষয় দিছইন ইমাম সাবে। ও বিষয়রে শর্টকাট করার লাগি টানি টানি আনিয়া কইয়ার, কইন চাইন আমরার চউখ উপরে না তলে? সুবহানাল্লাহ কও। আজকে যেটা যেটা জিনিসে আমরারে ইনো হস্যা করে বুয়াইছে, ইগুন তলে না উপরে? যে জিনিসে আমরারে ছায়া দিছে কুয়া থাকি, ইটা তলে না উপরে? মাত বুঝা গেছে নি? আপনারে যে জিনিসে ঠান্ডা থাকি বর্তমানে আল্লায় নিরাপদে রাখাইলা, যে জিনিসর উছিলায়, ইগু আপনার শরীলর তলে না বারে? সুবহানাল্লাহ কও। ভিতরে না উপরে? তে একটা কথা জানা দরকার, যত সম্মানী জিনিস সব উপরে। সুবহানাল্লাহ। এই যে নেড়া কেমন দামি, আপনারা 80,000 টেকার ফালঙ্গ বল ধরে দেইন নি, ইয়ত খারাপ মতো না, তলে। হেও তার তুতা তলে দি দি খায়, তার তুতা লাগাইয়া খায়। কিন্তু মানুষ এক জাত, ও তো থুড়া আগে আমরা দুইজনে একলগে খাইছি, তাইন দিয়েছি বেটিন তো লাইন আত লইয়া খাইতরা। কিন্তু আমরা মুখ লাগাই নি, মাতো না, লাগে আমরা আতো লইলিম, লওয়ার পরেও আমরা মাখিয়া আমরা আদবে মুখো দিতে পারি। সুবহানাল্লাহ। ইলা আর কুনু হায়ওয়ানাত, কুনু জাতর মাঝে ই সিস্টেম আর নাই। আলহামদুলিল্লাহ, এত সম্মান আমরার। কওয়ার উদ্দেশ্য অইলো, এই দুনিয়ার জমিনো যত খেল তামেশা, যত জাক জমক আমরা দেখিয়ার, সব যা দুনিয়ার সমস্ত জিনিস আমরা দেখিয়ার আল্লাহর দেওয়া দুইটা নয়ন দিয়া। যার ব্যাটারি, যে গাড়ির ব্যাটারি নাই, ইখান রিজার্ভ যায়নি রাইত। ও তো মাতইন না, আমার বুরা লাগি গিয়া। আমার ইতো, আমি অতালাই মানষে বালা অইন না, আমি ওলা মাতি দিই। যে এরে, ইখান জিও কই মানিল্লে তো, বর্তমানে গিয়া দেখো বউত গাঁওত আছে, এপি টর্চ নাই, এপি লাইট নাই, হবাড়ি চাচা ভিতরে থাকি মারি মারি যার। ইলা বউত গাড়ি আছে। কিন্তু উদাহরণস্বরূপ, আমরারে যদি আল্লায় নয়ন দিতা না, তে কিতা অইতো? যার নয়ন নাই, তারে গিয়া জিগাইন নয়নর কদর কতখান। যার আত নাই, তারে গিয়া যদি জিজ্ঞাসা করি, আতর কদর কতখান? একমাত্র যার নাই, হে কইবো, "হায় রে হায়, কত কদর আতর।" আমার আছে, কদর নাই। আমার আছে, কদর নাই। কেনে কইলাম ই কথা? এক অন্ধ ব্যক্তিরে একজনে জিজ্ঞাসা করছলা, "অউ যে অন্ধকার অবস্থায় রে বা তুমি জমিনো ঘুররায়, তুমার কি একবার উয়াম আয় না নি চউখ মেলিয়া দেখতায়?" তো দুনিয়ার উদাহরণ অনুযায়ী হে তো কান্দিতো, আসে, আর কয়, "আমি এক পাখির ফাঁস।" সুবহানাল্লাহ। হে যাইন জিগাইলে তেন কইলা, "কিতা ফাঁস রে? একার ফে আর হ্রস্ব ই আর ল ফাঁস নি না আর কিছু?" ও বেটায় কর, এক জিনিসও আল্লার গেছে আমি দাবি করতাম পারমু, কইমু, "আল্লাহ, জমিনো নয়ন দিছলে না, আমার নয়নে জমিনো কুনু বাদ জিনিস দেখছে না।" বালা জিনিস হয়তো বহুত চেষ্টা করছে, অনুমান করছে ও জিনিস অলা অইবো, কিন্তু ইটা তো অত জলদি টেন্ডেন্সি রাখিয়া জলদি কুনু বাদো তার চোখ যাইবার মনও যাইতো নায়, কেনে তার ব্যাটারি নাই। কত বুদ্ধি হিসাবে উত্তর দিছে যে আমি আমার চোখ দ্বারা আল্লার গেছ থাকি আমার বাঁচিবার এক আধার কার্ড বানাইলাম, দুইও চোখরে আল্লারে কইমু, "আমার এগুনতে কুনু গুনাহ করছে না।" সুবহানাল্লাহ। আর আমরা অইলে কইলাম অনে, যাইন জিকাইতরা কইলাম অনে, "বেলেট আছে নি, দেখ, ফারিয়া বার করা যায় নি।" আছি না নি লালসা লাইলা? সারা নাই। এর লাগি আল্লার হাবিবর মায়ার উম্মত অকল, বিষয়ে দিছইন আমারে পর্দা। যে চোখ দি দেখি, ই চউখর উপরে পর্দা আছে নি? মাতো না। যেগুদি, যে আসামিয়ে আপনারে বিপদি বানায়, তারেও তো পর্দা দি রাখা। সুবহানাল্লাহ কইন না। আমার এক উস্তাদে কইতা, ক্লাসও কইতা, কিন্তু আমি জিকাইছি না, ইটা কুন কিতাবো বা কিলা। তাইন প্রায় সময় আলোচনাত কইতা, মুখর ফারা যতখান, চউখর মাপ অনুযায়ী চউখর ফারা অতখান। That means, ইটা কম যদি অয়, ইটা বেশ যদি অয়, তে ইটার দুইওটা যেলা, ও ফাকিরে দুইটা সাইড, মুখর অলা দুইটা ঠুট আছে। এর অর্থ কিতা? দুইও ই চউখে যা কিছু দেখবো, তা ও দুই, ও মুখে মাতিতো, এটাই বেশ মাততো না। সুবহানাল্লাহ। মাতটা বুঝাইতাম পারি আমি? আমরার মানষে বুট দিয়া বুটর বাস্ক রয় কলেজো। হে 3 টেকার বেরেঞ্চিত বইয়া আমরার মেম্বার পাস। কইন না নিলা। আচ্ছা, তারে ই অধিকার দিল বাড়িত লেগেন মাতিত করি। খারাপ পারায় নি? এই অইলো, এই খাসলত অইলো আমরার। ও খাসলত অইলো। এর গতিকে ভাই ফাজিল মাত, আইজ একজন মানুষ একজন মানুষর বাড়িত হামাইতে আল্লার কোরআনে কি কইছে? একজন মানষর এরিয়াত ঢুকতে, দরজাত ঢুকতে, ঘরো ঢুকতে কি কোরআনে কি নির্দেশ দিছে? কোরআন সেইড, কোরআন বলছে, "লা তাদখুলু বুয়ুতান গায়রা বুয়ুতিকুম হাত্তা তাস্তানিসু ওয়া তুসাল্লিমু আলা আহলিহা।" হে ইমানদার বিশ্বাসী অকল, মানুষে যেই সময় কুনু বাদ মানষরে সতর্ক করতে চায়, উস্তাদে যেই সময় দেখইন ছাত্রয় পড়া পায় না, কইন নি, "হুজুর অবায় আও", তারা ডাক দিন নি না, কইন, "ও জাহিল অবায় আয়, হ্যাঁ, ও গাধা অবায় আয়।" আমরা স্যার অকলে, উস্তাদ অকলে অলা পড়াইতা। কেনে আমার এই শব্দ দি ডাকার অর্থ কিতা? আমি অউ ডাকর অ্যাডমিশনো ভর্তিও আছি, কারণ আমি গাধা, গতিকে আমারে গাধা ডাকিতরা। পড়াত গাধা থাকায় আমারে গাধা কইতরা, পড়ার জানি না করি আমারে জাহিল কইতরা। ইলা কইন না নি? আর কাউসর ছুটো কিছু মানষে কইন, "ও বলদ অবায় আয়।" মাতটা বুঝাইতাম পারছি নি? কেনে? খাসলতর লাগি। আর কিচ্ছু লাগি নায়। আর কিচ্ছু নায় খাসলত। মানুষর খাসলত যদি বালা অয়, মানুষ ফিরিস্তার চাইতে দামি। আর মানুষ যদি খাসলত বালা করতে পারে না, চউখ থাকতে আমরা যারা দেখি না, কান থাকতে আমরা যারা শুনি না, দিল থাকতে আমরা দিল দি যে অনুভব করতাম পারি না, আল্লায় ফরমাইন, "উলাইকা কাল আনআমি বাল হুম আদাল, উলাইকা হুমুল গাফিলুন।" আল্লায় কইতরা, এরা অইলো চাইর পাওয়ালা জানোয়ার। আমরার ক পাও বা? জি? আমরার আল্লায় কইতরা, আমরার মাঝে চউখ থাকতে যারা দেখলাম না, কান দি হুনলাম না, কান থাকতে দিল কামো লাগাইতাম পারলাম না। আল্লায় কইতরা, ইগুন চাইর পাওয়ালা জানোয়ার, বাল হুম আদাল, বলকে এর চাইতেও আরো নিকৃষ্ট। কউক্কা নাউজুবিল্লাহ। আপনে চিন্তা করইন, যাইন চউখ বানাইছইন তাইন কইতরা, যাইন আপনারে পয়দা করছইন তাইন কইতরা। গাড়ি মেকানিক্সে ঠিক করিয়া দিয়া কয়, "চাচা, গাড়ি নেও, 3-4 দিন পরে মোবিল বদলাইলেই।" মানবায় না? আমরা মানমু না নি ভাই? মাতইন না কি? হয়তো মানি না যদি, তে ইটা আমার বেখিয়ালি বা আমার গাফলতি, আমার মাঝে বেদিশামি খাসলত আছে। যে ই বিষয়র উপরে দক্ষতা হারিয়া আমারে কইয়া দিছে, অমুক দিন মহফিল বদলাই দি, মনো করো। স্যারে কইছইন, অঙ্ক অগুন করিয়া আনিও। অত হে করউক চাই না করউক, হুকুম জাগাত থাকতো, হাকিম হয়তো বদলি দিতা পারে। এর গতিকে আমরার হাকিম, মেইন হাকিম কে? এইন কইতরা চউখ থাকতে যারা দেখলো না। আচ্ছা, কোরআন শরীফো ইটা গরুরে কইতরা না মানষরে? আমার মাত টেঙ্গা থামো, বেজার অইও না। কোরআন শরীফো অউ যে যেটা কইতরা আল্লায়, ইটা আমরারে কইতরা না নি? চউখ আমরার আছে না নি? গরুরও তো চউখ আছে, তারে কইতরা না, কারণ তার হিসাব নাই। সুবহানাল্লাহ। আরে ভাই, এটা ছাগলর হিসাব নাই, উটর হিসাব নাই। ইটা দিছইন আল্লায় জবো করি খাইতায়, খালি বেজুতির কষ্ট দিতায় না তারারে। আলহামদুলিল্লাহ, আমরা তো আল্লায় দিলে ইগুত খুব গরম না নি? আস্তে আস্তে কিন্তু আটি গেছে, বিষয় বুঝা গেছে নি? সারা আইজাল মাইকো কওয়া যায় না। আল্লাহর হাবিবর মায়ার উম্মত অকল, আয়াতো আল্লায় ডাক দি কইছইন, ও বিশ্বাসী অকল, তুমরার ঘর ব্যতীত অইন্যর ঘরো দাখিল অইও না, প্রবেশ করিও না। হাত্তা তাস্তানিসু ওয়া তুসাল্লিমু আলা আহলিহা, যত সময় পর্যন্ত ওই বাড়ির মানষর কাছ থাকি তুমরা অনুমতি পাইছো না, বা ওই বাড়ির মানষরে যত সময় তুমরা সালাম দিছো না। আবার ডাক দিয়া কইতরা ইমানদার দে। সুবহানাল্লাহ। আরো জোরে কইন। যদি আল্লায় কইতা, ও যারা ইমান আনছো না, ও ভাই আওরে, তুমরার ঘর ব্যতীত অইন্যর ঘরো তুমরা যেলা মনো কইলে হামাইও না, কইতা পারইন না নি আল্লায়? তে ইমানদার আবার ভালো মানুষ, মুমিন মানুষ, তারে আবার আল্লায় হুকুম করি কইন, তুমরা তুমরার ঘর ব্যতীত অইন্যর ঘরো ঢুকিও না, যত সময় পর্যন্ত অর্ডার প্রাপ্ত অইছো না। আর যত সময় পর্যন্ত অর্ডার প্রাপ্ত অইছো না, আল্লায় আয়াতর মাঝে কইছইন, "ওয়া তুসাল্লিমু আলা আহলিহা।" আর তুমরা যত সময় ই বাড়ির মানষরে সালাম দিছো না, অত সময় তুমরা তুমরার ঘর ব্যতীত অইন্যর ঘরো হামাইও না। চুরে যে পিছে, আপনারা বাড়ির পিছ কইন নি? না কিতা কইন? পিছে একটা দিন, সারা মানষর মাঝে মাঝে একটা দিন আয় না নি? ও দেখবায়, আচ্ছা, আর আয় না, তে তো গুয়া চুর আছইন নি? মাতো না। ইগু যে বাড়িত হামাইলো, মুসলমানর ফুয়া যুদিও এতে কোরআন মানলো নি? মাতো না। হে ওয়াজ হুনিয়া কর, "হুজুর, ইখান যুদি মানতাম, তে চুরিত যাইতাম কি?" মনে মনে কইতো পারে। এর লাগি আল্লাহর হাবিবর মায়ার উম্মত অকল, বাড়ির পাকঘরর দরওয়াজার সামনে বারেদি গিয়া আপনার বউয়ে কইতরা আপনারে, "ও ভাই, দেখি যাও, সিরাজর বাপ একটা দেখি যাও, রাইত তিনবার ধাক্কাইছি, তুমি হুনছো না।" বল, এই মানুষ যুদি মুসলমানর বাইচ্চা অইয়া থাকে, তে কোরআন মানছে নি? মাতো না। কি বেটিয়ে মিছা কর নি? ফাড়ার ছবি পর্যন্ত দেখাইয়া দে। ইলা আছইন না নি আমরার মা চাচিন? ইলা বউত হুঁশিয়ার মা বইনাইন আছে। বউত হুঁশিয়ার আছইন। যে ঠে হইতে টঙ্গিবাড়ি পর্যন্ত চিনইন তারা। আল্লাহর হাবিবর মায়ার উম্মত অকল, অউ আয়াতর পরে আল্লাহর জাতে কইরা, فإن قيل لكم ارجعوا فارجعوا ذلك أزكى لكم। যদি বাড়িত হামাইয়া মানুষ পাও কি না পাও, আবার যদি ভিতর থাকি আওয়াজ আয়, যাও গিয়া। দেখো, একবারে আমরা যেলা ব্যবহার করি, ও বাড়ি, ও বাড়ি মানুষ, আল্লাহ আল্লাহ কইতে রে ভাই। فإن قيل لكم ارجعوا, যদি তুমার তানরে বলা হয়, ارجعوا, যাও গিয়া, ঘর থাকি কেউ আওয়াজ দিয়া কয়, আল্লায় কইতরা, فارجعوا, আপনে আমি সারা ঘুরিয়া আইতাম, ذلك أزكى لكم, আল্লায় কইতরা ঘুরিয়া আওয়াটা আমরার লাগি পবিত্রতা। আর বাদ দেন সুবহানাল্লাহ, আগামী কাইল পড়িবা, বাদ দেউক্কা। জুরে কইন না সুবহানাল্লাহ। আমরা একজন বেটি মানষে, বেটা মানষে ঘর থাকি আওয়াজ দিয়া যদি কয়, "বাড়িত মানুষ নাই, যাও গিয়া", আল্লায় কইতরা লগে লগে আমরা কিতা করতাম? আই অইতাম। আবার আওয়াটা কিতা, পবিত্র না অপবিত্র? সুবহানাল্লাহ কইন। আমরা মানষে কইন, "দেখি সবরি গাছর তলে বই, দেখি চাচা আইন নি, বিড়ি এগু খাই।" কে কইছে ইনো বইতায়? কত বই রইলে ও বাড়ির বেটি আইয়া পানি উবায় লইয়া উঠিতো, বা ও বাড়ির স্কুলর মেয়েরা আইয়া বাড়িত এই টাইমে উঠিতা। তুমি ইনো উত্তর পূর্বাঞ্চল লইয়া বই রইলে কি? হাছা না মিছা? আল্লাহর কুরআন যুদি মানুষে মানে, একটা সেকেন্ডও আল্লাহর জাতে তারে দি গুনা করাইতা নায়, আল্লাহর ই ক্ষমতা আছে। কিন্তু মানুষর তো ভুল অয়। এরপরে আল্লাহ পাক পরওয়ারদিগার আলমে ফরমাইন, ই আয়াত শেষ করিয়া কইছইন, যদি তুমি ইতাইন ইলা কেউরর বাড়িত হামাও আর যত সময় অর্ডার পাইছো না, অত সময় ঢুকিও না। আবার আয়াতর মাঝে আল্লায় কইছইন, যত সময় ই বাড়ির মানষরে সালাম দিছো না, বাড়িত মানুষ নাই তে সালাম কারে দিতা? বাড়িত মানুষ নাই তে সালাম কারে দিতা? এর গতিকে মহিলা অকল ঘরো যদি থাকইন, ফালা তাখদা'না বিল কাউল, আল্লায় কইছইন, বেটিন্তর গেছে ফোন যদি আয়, এখন কইবা বেটায় কর, আল্লায় কইছইন ফোন যদি আয়, টেলিফোন, খালি টেলিফোনর তো টেলিফোন নি, কুনু ডাকরেও তো টেলিফোন কওয়া অয়। বেটিন্তর গেছে কুনু বেটাইন্তর খবর যদি কেউ আগলা থাকি জিকায়, তে ঘর থাকি টেঙ্গা আওয়াজ দি কইতা, "কিতা অইছে তোর? তাইন বাড়িত নাই।" সুবহানাল্লাহ কও। আল্লায় কইছইন, "ফালা তাখদা'না বিল কাউল।" আমরার বেটিন্তে কইন, "না, কিতা কইতা জানি বালা। জি, জি, আচ্ছা, জি, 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 আচ্ছা, দোয়া করবা।" ই অততা কইতে কে কইছে বেটি? আল্লাহর কুরআন বুঝো। যেনো আল্লায় কইতরা টেঙ্গা মাতিতায়, অনো মানষে মাতইন মিঠা, আর যেনো আল্লায় কইতরা মিঠা মাতিতায়, অনো মানষে মাতইন। এই কারবার তো সুজা ওয়াজ, গুলমুল ওয়াজ বালা, লম্বা ওয়াজর দরকার নাই। আজকে একজন মানষর বাড়িত গিয়া সালাম দেওয়া, হামানি, বারনি, অখান তাও আল্লায় কইয়া দিতরা। এর চাইতে দামি মানুষ আর আছইন নি দুনিয়াত, যারারে আল্লায় অতখান কইয়া দেইন? সুবহানাল্লাহ। তার প্রমাণ, ওয়া আল্লামা আদামাল আসমা। আপনারা সারায় জানইন ই ওয়াজ। আমরার বাবা আদম আলাইহিস সালাতু ওয়াস সালামরে আল্লাহর জাতে সৃষ্টি করিয়া সমস্ত জিনিসর নাম আল্লাহর জাতে একে বাদি করি হিকাইছইন। সব জিনিসর নাম হিকাইছইন আমরার বাবারে। তাইন তো মাটি দি আল্লায় বানাইছইন তো। একজন মানষরে মাটি দি বানাইয়া, জান দিয়া, আর তার নাম আদম দিয়া, আর দিয়র সাইয়্যিদুল বাশার কইয়া, আর আপনে বালা আছনি, মাটির মানুষ দি বানাইয়া, ইটা সাধারণ ব্যাপার নি। মাতো না। ও আদম আলা নবীনা আলাইহিস সালাতু ওয়াস সালাম মাটির মানুষ, মাটির বানাইয়া ভিতরে রুহ দেওয়া অইলো। সুবহানাল্লাহ কইবা নি? জুরে জুরে কইন সুবহানাল্লাহ। ও আদমর আওলাদ নানি আমরা? ও আদম আলাইহিস সালাতু ওয়াস সালাম জমিনো ইবলিসে সইজদা করলো না। আবা ওয়াস্তাকবারা ওয়া কানা মিনাল কাফিরিন। তফসিরে বর্ণনা আছে যে আদম আলাইহিস সালাম সৃষ্টির 2 লক্ষ বছর আগেও শয়তান আছলো। কিতা বুঝো? যে আমরার মেইন বাপর আগের হে নানি, মাতো না। তে তুমি কিতা আওলাদ অইয়া বাঁচি যিবায় নি? তে হে তুমার লগে আছে নানি? 24 আওয়ার্স আছে টানা। শয়তান জিন্দা না মরা? মাতইন। ও মুসলমান, লক্ষ্য করো একবার। আল্লাহ পাক পরওয়ারদিগার আলমে বাড়িত হামানি আর বারনি সম্পর্কে আল্লায় কইতরা, তুমরা যতক্ষণ পর্যন্ত সালাম দিছো না, ততক্ষণ পর্যন্ত তুমরা ই বাড়ির ঘরো হামাইও না। এই আয়াতর তফসিরো আনইন ইমাম ইবনে কাসিরে, সাহাবিয়ে জিকাইন, "ইয়া রাসূলুল্লাহ, আমার মার গেছে কিতা আমি ফুয়া হামাইতে ইজাজত লাগবো নি?" রাসূলুল্লায় কইন, "অয়, অয়, মা ফুয়ায়ও পর্দা আছে।" সুবহানাল্লাহ। ও আয়াতর তফসিরো লেখইন যে একজনে জিজ্ঞাসা করইন, "ইয়া রাসূলুল্লাহ, আমি আমার ঘরো এমন অবস্থায় থাকি, যে অবস্থায় থাকাটা আমার আওলাদে বা আমার বাবায় পর্যন্ত আমারে দেখতা না, ই জিনিসখান আমার পছন্দ লাগে না। ইয়া রাসূলুল্লাহ, আমার কি ইলা অবস্থা আছে? আমি ইখান পছন্দ করি না।" আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জানাইলা, পর্দা করিও। ফুড়িয়ে কইতরা, আমার বাপে আর ভাইয়ে, আমার আওলাদে আর বাপেও বালা আমারে আইয়া দেখউক্কা না, উন্না ফালাইল, নাইটি ফালাইল, আমি বড় অপছন্দ করি, ইয়া রাসূলুল্লাহ, আমার ইটা খারাপ লাগে।" রাসূলুল্লায় কইতরা, "তুমারে উলঙ্গ দেখতে তুমি কিতা ভালা পাও নি?" বুলে, "জি না।" বুলে, "তাইলে তুমার লাগি পর্দা।" সুবহানাল্লাহ। একজন ছেলে আর মার ব্যাপার, ছেলে আর মার, চাচার ঘরর বইন দূরই, মইর ঘরর বইন দূরই, কলেজর ফ্রেন্ড বউত দূরই। মায় আর ফুয়ায়, মায় আর, সুবহানাল্লাহ কই, মায় আর, আরে ভাই, একটা কথা অন্তেই জানিয়া নেও, মায় আর ফুয়া, বাকিটা থই উড়ো। সব থই উড়ো। তালর ঘরর বইন, তালর ঘরর বইনর নন্দর, জালর, কিতা, কিতি, আর ইতা বউত দূরই। কুনু আওলাদ আছে নি, তার আপন বইন লইয়া বেশি ফাকায় নি? মাততা না। আমরার কান্দো যেখান পড়ে মাতুন না, আমি বেশি মাতি। কুনু হয়তো আছইন, আমরা দেখিয়ার না, কিন্তু আমি বুঝাইতাম চাইয়ার, যে বইনরে ভাইয়ে দেখা জায়েজ আছে, সেই বইনরে ভাইয়ে ডাক্তারো লইয়া যাওয়া সম্ভব অয় না। কিন্তু তার প্রেমিকা যুদি ওই মানুষ অইয়া থাকে বা অবৈধ সম্পর্ক অইয়া থাকে, তাহলে বাইকো তেল 2 লিটার ফাজিল ভরে। আপনারারে আমি কইয়ার না, জগতর লাগি মিলাইয়া দেখো বাবা, আলী আহমদে সত্য কর না মিথ্যা কর। যে বইনর লাগি বইয়া গফ করা জায়েজ আছে, বইন দোয়া করিও, ভাইয়ে পরীক্ষাত পাশ করলে তুমারে 1 নম্বরে পাশ করাইবার চেষ্টা করমু। বইন তুমি আল্লার হাওলা, তুমি ভাইর লাগি দোয়া করি, বইনাইন্তরে ভাইয়াইন্তে দোয়ার কথা কওয়া লাগে, এমনেউ করো, করইন না নি? যে বইনরে কাপড় ধুইয়া তুমার লাগি দেওয়া জায়েজ আছে, আবার তুমার কাপড় ধুইয়া বইনে দিতো, তুমার সামনে তাই বইয়া গফ করা জায়েজ আছে। যে বইনর লাগি গফ করা জায়েজ আছে, সামনে পড়া জায়েজ আছে, জীবনর মাঝে 5 মিনিট, 10 মিনিট এখানো বইছো করি মনে হয় ইয়াদ নাই, কিন্তু ফেসবুকো তাইরে লইয়া দেওয়ানা। আপনারারে আমি কইয়ার না, আপনে ফটো দেখলা, দেখিয়া আপনার কিতা অইলো বা যাইন ওয়াজ কররা ইটার বিরুদ্ধে তান কিতা অইলো? ইগু তো ফটো দেখলা, ফটো। অশ্লীল ছবি কে দেখলো? চউখে দেখলো না মুখে দেখলো? মাতো না। আচ্ছা, আল্লার হাবিবে ফরমাইন, যত জমিনো বড় বড়, মানে চউখরে আল্লার জাতে পয়লা কেনে কইলা সামলাইবার লাগি? قل للمؤمنين يغضوا من أبصارهم ويحفظوا فروجهم. ও নবী, আপনে মুমিন পুরুষ অকলরে কইয়া দেউক্কা, তারা যেন তাদের চউখরে তলেদি রাখিলায়। আর বাদে কইছইন আল্লায় লজ্জাস্থানরে হেফাজত করে। এখন বুঝাইতাম কিলা, আল্লায় ই আয়াতো কইতা আছলো না নি আগে লজ্জাস্থানর কথা, অখান সামালো, ইনো চউখ কেনে আনলা? That means আল্লায় তো জানিয়াউ কইতরা যে আমি আমার বন্দাইন্তরে পয়লা কই তারা লাইট সামালউক্কা, টর্চ সামালউক্কা, যদি টর্চ হেফাজতে থাকে, তে দিলও হেফাজতে রইবো। মাতটা বুঝা গেছে? গাড়ির লাইটর গ্লাস সামনে যে ড্রাইভারে যত সুন্দর করি ফুছিয়া গাড়ি চালাইবো, রোড দেখতে তার অত সুন্দর। আর যদি সব সময় চউখ উপরেদি রাখে, হবায় থাকি অটো আরেকখান আর হাউগিও দিছে উপরেদি লাইট, দুইও গাড়ির লাইট উপরেদি থাকলে সম্ভাবনা আছে এক গাড়ির গ্লাস আরেক গাড়িত লাগি যাইবো। আল্লার রসুলে 1444 বছর আগে কইছইন, বাবা, বেগানা মহিলার বায় যদি আপনার চউখ হঠাৎ পড়ি যায়, ভুলেও পড়ি যায়, ও ফাকিরে উপরেদি পড়ি যায়, আল্লার রসুলে কইছইন, সঙ্গে সঙ্গে তুমি তুমার চউখরে ডিপার মারিও। সুবহানাল্লাহ। আমি ই চিন্তাত নাই, আমি ই চিন্তাত নাই। কেনে? আপনারা ওদিকে ওই যে রাত্রে একটা মাছ মারইন না নি, ওটা টুরকি লাখান কিতা এগু বানাইয়া আর লুক্কা লাখান কিতা লইয়া, ইটারে কিতা কইন? হুফি। তো মারইন নি মাঝে মাঝে ভাইয়াইন্তে? মারইন না নি? মারতে সময় এরার লগে টর্চ থাকে নি? ইগু চার্জ ফুল থাকে না কম থাকে? ফুল থাকার অর্থ কিতা? শিকার অইতো। ফুল থাকার অর্থ অইলো, মানে, মতলব ধরা অইতো, আসামি ধরা অইতো। অলা নানি ব্যাপার? আল্লার জাতে কইছইন, পয়লা চউখ সামালিলাও, চউখরে তলেদি লামাইলাও। আর কইয়া আল্লায় কইছইন, "ওয়াহফাজু ফুরুজাহুম।" ও নবী, আপনে কইয়া দেইন, তারার লজ্জাস্থানর হেফাজত তারা করউক। আল্লার রসুলে কইছইন, অউ আয়াতর তফসিরো আনছইন ইমাম ইবনে কাসিরে, যে জমিনো অলা অবস্থা আছে আপনার আমার লাগিয়া, যেমন আপনার শরীলর সমস্ত অঙ্গে জিনা করিয়াউ ছাড়বো, আপনে বাঁচাইতা পারতা নায়। চাচা, ই ছাতিয়ে মেঘ ধরতো নায়, হে হেগড়ি দেখাইয়া কর, যত তুফান আউক আমার উগে ধরবো। কিতা বুঝো, তুফান ছাতিয়ে ধরে নি? মাতইন না? আল্লার নবীয়ে কইতরা, যত আত পাও হেফাজত করো, এমন ভাবে বনি আদমরে আল্লায় সৃষ্টি করছইন, অঙ্গ প্রত্যঙ্গ দিছইন, যেমন নাকি প্রত্যেক অঙ্গ প্রত্যঙ্গ জিনা করে। কে কইছইন? রসুলুল্লাহ। কে? রসুলুল্লাহ। ফাজিনাল আইনাইনি আন নাজরু। রসুলুল্লায় পয়লা কইছইন, চক্ষুর জিনা অইলো দেখা। চক্ষুর জিনা দেখা। চউখ দি তুমি দেখিয়া করায়, বারে, অউ মেয়েটা যদি আমার বাদ নিয়তর মাঝে, বালা নিয়ত যদি, ঠিক আছে তো, জায়েজ আছে, বাধা নাই। করায় রে বা, মানষর এক বাইচ্চা, আল্লায় হায়াত দেউক, ফুড়ি গিয়া পড়িছে, পাস করছে। আর এমনে বাজে কমেন্টো লাগিয়া যদি আপনার ভিতরে কুনু খটকা আনইন, বাদ কুনু দিশা আনইন, এই দিশাটা আনাইলো কুনটা? বুঝিলিছইন, আইজ থাকি ব্যাটারি মনো রাখইন, বুঝছো নি? অউ আল্লার নবীয়ে ফরমাইন, "ফাজিনাল আইনাইনি আন নাজরু।" চকুর জিনা অইয়া থাকলো নজর করা, দেখা। ফাজিনাল ইয়াদাইনি আল বাতশ। আতর জিনা অইয়া থাকলো টাচ করা, টাচ। অউ তো যতটা মোবাইল আছে, হাবুলি স্ক্রিন টাচ। না, আর কিচ্ছু। এরা ইতা চালাইন কিতা, অউ যে মেস্তরির টাঙ্গি দি না আঙ্গুল দি? মাতো না বা? তারা কইবো, আমার ভাইয়াইন্তে কইবো না, তারারে না, আমি বুঝাইয়ার। আপনারার বাড়িত আছে না নি মোবাইল? বিশেষ করি স্ক্রিন টাচ যেটা, স্ক্রিন টাচ। আল্লার নবীয়ে ফরমাইন, "ফাজিনাল ইয়াদাইনি আল বাতশ।" আতর জিনা অইলো টাচ করা। আতর জিনা? অলা ছোয়া ছোয়া। ইনো ইতা ইতা করা না, খালি আত দি ছইলেউ জিনা অইযায়। কে কইতরা? রসুলুল্লাহ। কে? ফাজিনাল উজনাইনি আল ইস্তেমা। রসুলুল্লায় ফরমাইন, দুইও কানর জিনা অইয়া থাকলো কান দি হুনা। কত মজার মজার জিনিস হুনরায়, বাদ দিশায়, মন দেরায়, গান হুনিয়া, এরে, অউ বাসেদি, বাসো light, sound box লাগাইয়া গাড়ি যার, এরে, হে তার বাড়িত মারা ডুলাইতো, উকেট ফালাইয়া, অত অত করে। আমি দেখিয়া অবাক অইগেছি রে ভাই, কিতা মাতো? 3 কিলোমিটার দূরে গাড়ি যার সাউন্ড বক্স লাগাইয়া, এরে হনর গানে অগুরে অনে অ্যাকশন করি দিছে। কিতা ভুল কইয়ার নি? আপনারা মানবা নি আমার মাতখান? এর বাদে তো 1 তারিখ আমরার টোল গেট আছে করিমগঞ্জ, অনো চা খাই রাইত ওয়াজ থাকি যাই, অনো বইছি, কইছি আইজ দেখতাম। ওয়াজ তো 2 তারিখ ওয়াজ অইতো, 1 তারিখ দেখতাম কি কি আছে। বলে, ইতা পাইলে আমারে আন্তাইর মারবাও। কইবা মনে হয় দুশমনি করিয়া না। সাউন্ড বক্স গাড়ির উপরে, কানো? আর সুমোর করে একটা থাকে না নি দুই সিট, অনো লাকড়ি দেওয়া, দেখি লাকড়ি আর লাকড়ি। এর বাদে দেখি কিছু যুবতী মেয়েরাও আছইন, আর ছেলেরাও আছইন। ইবাজু লামডিং, ইবাজু ফরকাটিং, আইলতলা, বেলতলা। ইটা যে ডিজাইন, হামসে তুমসে ক্যা করেঙ্গে, আমার ভাইয়ে কর। আমি আরেক মৌলানাও লগে, আমরা করিমগঞ্জর, কইলাম, "ও চাও অবস্থা রে বা। ওয়াজ করিয়া কিতা করতে?" ও তো আমরা ঢং তামশা করিয়ার আরে। কিন্তু ইখান তো আমি আর তাইন গফ করিয়ার। কিন্তু আরে অনো পুলিশে গাড়ি চেক করের দো। ও জাগাত মেসাবর পুলিশে গাড়ি চেক করের। তারার চিল্লানি দেখিয়া পুলিশে কইছে না, লাইসেন্স খান দেখা। পুলিশে বুঝ পাইছে, দেখো কি? তে তো অফার আছে না নি তারার, মাতো না। এক বেটায় কইলো, "হুজুর, এমনে তো আর দেখা অয় না।" আমি কইলাম, "হেমনে তো অয়।" ও বুঝলে বুঝছো, না বুঝলে নাই। ও দুনিয়ার মুসলমান ইমানদার বাবা, ফুর্তির মাধ্যমে, জুশর মাধ্যমে পড়লে অনেক সময় প্রশাসনেও আপনারে অনেক মায়া করে, করেন না? না, আপনারেও করবো, আমারও করার অধিকার আছে, আপনারে হ্যারাসমেন্ট করারও তার অধিকার আছে, যদি বেআইনে পায়, জানে পাউক। কিন্তু আমার দেখিয়া বড় দুখ লাগলো, এরে ড্রাইভারর অনো চুইচ দে, ক্যাসেট বাজে গাড়ি, আওয়াজ দে সাউন্ড বক্স, রুমর ভিতরে আমার ভাইয়াইন্তে খালি কইন, তুমি না ইগুতা কাটিও না, শোনা ভাই, তুমি তো আতো ধরি বলো। দে কাটিয়া টুকা বানাইও না। আচ্ছা, কও চাই, আমি ভুল কইছি না শুদ্ধ কইছি ভাই? খারাপ পাইও না। বাস্তবে কিছু জিনিস আমরা কওয়ার চেষ্টা করি মাইকো জলদি বুঝবার লাগিয়া, কিন্তু ইটারে মানষে অন্য কমেন্টে নেয় গিয়া। আচ্ছা, কও চাই, আমি করিমগঞ্জ থাকি আইছি আপনারার অনো। আচ্ছা, আমার দিলো আছে নি, আমি আপনারার অনো বাদ অইতাম করি ওয়াজ করমু? উদাহরণস্বরূপ বলছি, বা আপনারাও ইনো কেউরর খেয়াল আছে নি, আইজ করিমগঞ্জ থাকি এইন আইছইন, দেখি তানে আটকাই লিতাম, হিকাই লিতাম, ইলা কুনু নিয়ত আছে নি? কারণ ইটা কোরআনর মজলিস। কিয়র মজলিস? হয়তো আবেগর ঠেলায় অনেক মানুষে অনেক স্পিচ বেয়াদবি মুখে অই যায়, কেউ দুশমনি যাচিয়া করে না। কুনু ভাষা আছে, অউ ভাষায় বুঝা যায়, মানষে মনে করইন, "ইয়া আল্লাহ, ইন তো খাই ফালাই দিবা, এই করবা, সেই করবা।" আসলে দিলো ইলা কুন্তাও নায়। মাতটা বুঝা গেছে নি? মায় কইতরা, "তোরে না করছি, ই বাড়ি যাইতে না।" ঢঙ্গে করছইন, এমন আ মেলছে, বাফে গাছ ছিঁড়ে ফালাইয়া আমার গিয়া কান্দে কি, "ইয়া আল্লাহ, না, এমনে মারছি, ও দুখ পাইলিছে বেশি।" বাফে দিছে মুগুর দি মাথা বোর ফাটাইয়া। ফুয়া মরি গেছে, বেজুতির কান্দের। কিন্তু ফুয়া তো বেলক করের না, মায় মারলা আস্তে লাগি গেছে। বুঝছইন না মনে হয়? বুঝছইন না? মায় মারছইন ঢঙ্গে, কাম অই গেছে রঙ্গে। অইছে না নি ইলা? আমরা করিমগঞ্জর মানষে কইন, "বাবা, এই ঢঙ্গে ঢঙ্গে রং বাজে।" হ্যাঁ, তে অলা অনেক মানুষর দিলর ধারণা ভালো, হয়তো বাক্য আর কথার স্পিচ দ্বারা বুঝা যায়, মনে হয় এইন আমারে কিতা বাদ কইতরা নি, গালি দিতরা। ও মুসলমান বাবা, আতর জিনা অইলো টাচ করা, কি করা? আর কানর জিনা অইলো হুনা। ফাজিনার রিজলাইনি আল খুত্তা। রাসূলুল্লায় ফরমাইন, দুইও পাওর জিনা অইয়া থাকলো আটিয়া যাওয়া। পাওর জিনা অইলো পাও দি কদম, কদম মারি মারি যাওয়া। আতর জিনাও পাইলিলায়। চকুর, মাতইন না, চকুর, কানর, মাতইন না, পাওর। তে আপনার শরীলো আর কুন মিলিটারি বাকি রইছে যেন আপনে কইতা পারবা আপনে শুদ্ধ? কইন যদি আমার ফিটসাল অখান শুদ্ধ, তে অইবো নি? মাতইন না। কইবা নি বুলে আমার পেট শুদ্ধ, আমি জীবনে হারাম খাইছি না, বাঁচাইবো পেটে? আস্তা জীবন যে আত লইয়া চললায়, তাইন আসামি। যে জীবন, যে দুই লাইট দি দেখলায়, তাইন আসামি। যে জীবন তুমি যে দুইটা যানবাহনর উপরে চলাচল করলায়, দুইটা পাও, দুইও পাও আসামি। যে জীবন সারা জিন্দেগি কুরআনও হুনলায়, আল্লার না, খোদার নাখাস্তা বাদ্য জিনিস এই অখানে দি হামাই গেল, আমার দুইওটা কানও আসামি। রাসূলুল্লায় কইতরা রইছে দিল বাকি। কিতা? কইতরা অখানর জিনা আছে। দিলর জিনা, তাশতাহি, তামান্না, চাহিদা, ভিতরে ভিতরে ইটা কততা কর। আচ্ছা, কও চাই, আমার দিলো কিতা আছে, সারা কইতাম পারমু নি আপনারা? মাতইন না। আপনারার ভিতরে দিলো কিতা কিতা অনো আর বাড়িত গিয়া হরাস দি খাইবা, না বিছনা দি খাইবা, না কিতা দি খাইবা, বা একটু বারইয়া গেলে পেশাব করিয়া উজু উড়িয়া আবার আইবা, না বার চাইতরা কেউ ভিতরে মাঝে, ইস, এই যদি শর্ট করিলাইন তে গেলাম গিয়া নে, ওটা কুনু মানুষ, কুনু মানুষর ভিতরে হামাইতে পারবো নি? ও নবীজিয়ে কইতরা দিলর গুনা অইয়া থাকলো চাহিদা, তামান্না, আশা করা। তে আশা করিয়া গুনা কিতা? রাসূলুল্লায় বিস্তারিত বয়ান দি কইতরা, দিলো মিস কল মারে গুনায়, জিনাত যাইতো, সার্কাস দেখতো, মোবাইলো ড্যান্স দেখতো, বাদ ভিডিও দেখতো, অশ্লীল ভাষার কথা হুনতো। এই দিলে তারে পয়লা বাজাইয়া দে। দিল অইলো রাষ্ট্রপতি। রাসূলুল্লায় কইতরা দিলো যেই সময় বানান করতে করতে ওই দিল অখানে তুমার লজ্জাস্থানরে হয় হেফাজত করিয়া সত্যবাদীর একটা সার্টিফিকেট দিবো, নতুবা আপনার লজ্জাস্থানরে দিলে মিথ্যাবাদীর সার্টিফিকেট বানাইবো। মাতটা বুঝা গেছে নি? রাসূলুল্লায় কইতরা দিলর গুনায়, দিলর জিনায়, বানান করতে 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 লাস্টে আপনার লজ্জাস্থানরে অউ দিলে একটা ভালো সার্টিফিকেট দিবো আপনার লজ্জাস্থান সত্যবাদী বলিয়া, নতুবা আপনার লজ্জাস্থান মিথ্যাবাদী বলিয়া একটা কার্ড দিবো দিলে। দুইটা থাকি একটা অইবো না নি, মাতো না? আমরা তো মনে হয় দুইওগুত আছি। আমি আমার কথা কইয়ার, আমি কইতাম পারমু নি আমার দিল পাক? পারমু নি কইতাম? আমি মানুষ, আমরা আটিতে বইতে আমরা গুনাহ করিয়ার। আল্লাহ, তুমি হেদায়েত কায়েম করো আমরার উপরে, সবে কউক্কা আমিন। জুরে কউক্কা আমিন। وكلهم آتيه يوم القيامة فردا। আল্লায় জানাইয়া দেইন, হাশরর ময়দানো আমি একজন একজন করি ডাকি ডাকি হিসাব লইমু। وكلهم آتيه يوم القيامة فردا, only person of one। মেসাবে মসজিদো বিয়ানে সবক লইতে লইতে কইন, "সিরাজ, তুই ক।" কানো ধরিয়া, রোয়ালো ধরিয়া কইন, "ক।" আচ্ছা, ইগে একবার তো মুতাও সম্ভব আছে। হাছা না নি? আর 10 গু হুরুতারে যদি স্যারে কইন, মেসাবে কইন, "হাবুলি একলগে সবক কও, 8টায় ছুটি দিলাইমু।" ই সময় যেগিয়ে পায় না, অগু মাঝেদি যায়গি। মাতটা বুঝাইতাম পারি নি? কোরআনো আল্লায় কইছইন, হাশরর ময়দানো একবার অর্ডার করবা আল্লায়, "ই জমিনো যারা আমারে সইজদা করলায়, তুমি তাইন আমারে আজকে হাশরর ময়দানো একটা সইজদা দেও চাই।" কয়টা? একটা। তো আচ্ছা, কও চাই, জমিনো কে কে আল্লারে সইজদা দিছইন, আল্লায় জানইন না নি? তো ইনো কওয়ার অর্থ কিতা? আপনার প্রতিষ্ঠানো 100 জন ছাত্র, গতকাইল আপনে হুরুতারে কইছইন, "লেংড়া গেছাইন বাছিয়া দেও।" আইজ আবার 12টার সময় কইতরা, "দেখি কাইল কাইল লেংড়া বাছাত কে কে আছলায়, আও চাই শিন্নি দেওয়া অইতো।" ই সময় যেগু ডেস্কো হুতনো আছলো, অগু দৌড় তুলে। মাত বুঝান যার নি? কেনে? মতলব লইতে কেনে হুতা লাগে বাবা। পাইবার বেলা। শিন্নি কে কে পাইছো না, দেখি আও চাই। একবার তিনবার যেগিয়ে পাইছে, অলা এগু মাঝে মিলে অগে আত পাতাই দিছে। আমরা অনেক বেটায় বাটে, কিন্তু আত হুঙ্গি হুঙ্গি বাটে। করিমগঞ্জ। আমি কইছি, "ঠিক আছে, বাবার বাচ্চা, আসামি ধরিয়া চুবইতো।" ও, ইখান কওয়ার অর্থ কিতা? বউতে কইবা, "অতার ওয়াজ নি।" আল্লায় কইবা, "আমারে যারা সইজদা করছো জমিনো, আজকে একটা সইজদা দেও।" কয়টা? যারা জমিনো সইজদা দিছে না, এরা ফুর্তিতে উঠিয়া কইবো, "এগু দিলে ফাঁস নি।" সুবহানাল্লাহ কইন না। যারা দিছে, তারা তো কাতারো রেডি অইবা। আর জমিনো যারা আল্লারে সইজদা করছে না, তারাও কাতারো রেডি অইয়া চাইবা সইজদা দিতা। জমিনো প্রকৃত সেজদাকারী যারা, সেদিন আল্লারে সইজদা করবো সুন্দর মতে। আর যারা জমিনো দিছে না, হেই লাইনো উবাইয়া বাঁচতো পারতো নায়, আল্লায় কইতরা তারার মেরুদণ্ড সিধা রইবো, বেঁকা অইতো না। মাত বুঝা গেছে নি? يوم يكشف عن ساق, ও আয়াতর অর্থ আর তর্জমা দেখলি নি? আল্লায় যে কত বিশাল বড় বড় পরীক্ষা আমরার সামনে রাখছইন। يوم تبلى السرائر, the day of final examination। এই পরীক্ষার পরে আর পরীক্ষা নাই। فما له من قوة, এদিন তার কোনো শক্তি নাই। ولا ناصر, এদিন তার কোনো মদদগার নাই। কিয়ামতের দিন। কোন দিন? সূরা মুজাম্মিল পড়ইন আপনারা, বাবা চাচাইন্তে অনেকে নমাজর পরে, يوم يجعل الولدان شيبا। হাশরর ময়দান অত লম্বা দিন অইবো, সকালকুর শিশু বাচ্চা বিয়ালে বুড়া অই যাইবো। কত লম্বা দিন। আচ্ছা, যে দিনো বিয়ানকুর হুরুতা বিয়ালে বুড়া অইবা, ই দিন ইখান আমরার হাইলাকান্দি শনিবারও লাগাইন। মাতো নাকি? লম্বা অইবো না বাট্টি অইবো? কত যে লম্বা দিন অইবো, বিয়ানর হুরুতা বিয়ালকু বুড়া অই যাইবা, শিশু বিয়ালে বুড়া অইবো, অত লম্বা দিন অইবো। আপনে এদিন এক পাড়ায় খাড়া অইয়া রা লাগবো, পাও তুলা মারবে হাশরর ময়দান থাকি। আপনে বুঝ পাইবা দলুনিত পাও হামাইলে, স্যান্ডেল গাড়িলে, যেলা তুলা মারতে স্যান্ডেলও আটকে আপনার পাও ধরে। হাশরর ময়দানো চাইর সওয়ালর জবাব না দেওয়া পর্যন্ত আপনে হাশরর ময়দানো ওলা পাও খাড়া রাখবা, আপনে চাইবা পাও তুলতা, বুঝ পাইবা দোকানর ওল্ডিং দোকানদারে দি ওল্ডিং লাগাইয়া রাখছে নাকি তারা। সুবহান। এদিন লড়া নাই। কথা আছে। আচ্ছা, বর্তমানে সিসি ক্যামেরা দি পরীক্ষা অয় না নি? মাতো না। যাইন লড়ইন গুয়াহাটিত বইয়া মার্ক কাটে। কিতা ভুল কইছি নি? একটা দুনিয়ার মানষে যদি তুমারে অতখান সিকিউরিটি রাখতো পারে, তুমি হনো কিতা লেখরায় সিসি ক্যামেরার দ্বারা দেখতো পারে, মাবুদে যেদিন তুমার খাতা টান মারবা, اقرأ كتابك بنفسك اليوم عليك حسيبا। হাশরর ময়দানো আল্লায় নামা আমল দিয়া কইবা, তুই তোর নামে আমল পড়িয়া যা। আল্লায় কইয়া কইতরা, তোর ডিকশনারি আজকে তুই তিলাওয়াত করার লাগি, তুই তোর নামায় আমল দেখার লাগি তুই নিজেউ কাফি। আমরারে ডায়েরি দিয়া কইবা, যার যার আমলনামা দিয়া কইবা, "পড়িয়া যাও, তুমাতান নিজে নিজে পড়াউ তুমাতানর লাগি কাফি, ইনো আর কেউ হিকাই দেওয়া লাগতো নায়।" অতক্ষণ ডায়েরি বার করাউ দেখা যাইবো। 5 তারিখ আপনে জিওত ওয়াজো আসলা। কিতা সুদর্শনপুর? বাবা গো, সুদর্শনপুর নি? যাও, কুদর্শন তো নায়। সুবহানাল্লাহ কইন না। নামর তাসির বালা আছে। কউক্কা আলহামদুলিল্লাহ। তো আপনে দেখবা, ই সুদর্শনপুরর ওয়াজও আছে না আমলনামাত। আর কুন দিন কার গ্যাস লাইট ফত্তাই তুই নিছুন, অউটাও দেখবা আছে। কি আমলনামা থাকতো নায় নি? আপনে যদি বাদ করইন, থাকতো নায় নি? আর বালা করলে আপনে থাকতো নায় নি? এই অইলো ফাইনাল এক্সামিনেশনের দিন। আল্লাহর হাবিবর মায়ার উম্মত অকল, ও আল্লাহর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, চউখরে হেফাজত করিও উম্মত, দিলরে হেফাজত করিও, আতরে হেফাজত করিও, মুখরে হেফাজত করিও। এই মুখর দাম আছে, এই মুখে কার নাম লয়, এই মুখে কমিন্দি আইতো না, বাদ বাক্য আইতো না। কেনে ই মুখ কে বানাইছে? মাতইন না। কালভার্ট যদি কন্ট্রাক্টরে বানাইয়া দে, তাহলে তার কদর থাকে, হে কিলা বানাইছে। আপনার পানি যার, আপনার গেছে কদর নাই। আপনার ফুয়া গাড়ি লইয়া যার, আপনার গেছে কদর নাই, কারণ আপনে বানাইছইন না। আপনার হুরুতায় কালভার্টো বইয়া খেলাইতরা, তারা কালভার্টর কদর কি বুঝ পাইবো? কত উদাহরণস্বরূপ বলছি, সমস্ত শরীর আল্লায় বানাইলা, আল্লায় বানাইতে সময় কেউররে জিকার করছইন নি না? আপনে জমিনো আইতে আল্লারে কইছইন নি, "আল্লাহ আমারে সুদর্শনপুর দিও"? আমি কইছি নি, "আল্লাহ আমারে করিমগঞ্জ দিও"? আমার মিলিটারি বাবায় কইছইন নি, "আমারে অউ গাঁওত দিও"? আমার কারি হুজুরে কইছইন নি, "আমারে কালাছড়ার মাদ্রাসাত দিও"? কওয়া লাগছে নি না? ইতা তাইন সিলেক্ট করছইন, সুবহানাল্লাহ। আজকুর ওয়াজো কে কে ইনো বইতা, সিলেক্ট কে করছে? আল্লাহর সিলেক্টর বারা যেতা আইবা নি? গোদা দিতে নি? হনো মেইন হনো ফাইল দেখা যাইবো, কার কার নাম আছে। লাইসেন্স ইন্টারভিউত গেলে যারার নাম আছে এরা লাইনো উবাও, আর যারার নাম নাই উবাইয়া শীত খাও। আল্লায় আপনারার নাম, আমরার নাম আল্লায় খাতাত তুলছে, এর লাগি কুরআনর মজলিসো আইছি, কও না আমিন। এর গতিকে ইমাম ইবনে কাসির রহমাতুল্লাহ, অউ আমি ওয়াজ শুরু করিয়ার, আর ফাজিল বেশ মাততাম নায়। ইতা অত সময় অইলো কি memory unload download অইলো। তো পর্দার ওয়াজ, এক হাদিস গেল জিনার ব্যাপারে, অঙ্গ প্রত্যঙ্গর জিনা আছে, কানর আছে, চউখর আছে, আতর আছে, পাওর আছে। অনো একটা মাত গেছে, আমি থুড়া একটা ঘটনা লগে কইতাম চাইয়ার, আপনারার মনো আছে নি আমার যুবক ভাইয়াইন, আতর জিনা কিতা কইছলাম? এই, ইগু মনো আছে, ইংলিশ শব্দ তো, touch, don't touch me. বাপ রে বাপ, যে এক ট্রেনো কয় don't touch me, আর পেপার পড়ের উল্টা। আমি দেখিয়া কই, আমি কই, অউ যে আল্লার রসুলে কইছইন, আতর জিনা অইলো টাচ করা, টাচ। দেখো, আল্লায় টাচর কথা কইছইন নি আর কুনু ভাই, আমরা তো খেয়ে দেখি। সূরা আরাফর 201 নম্বর আয়াত, "إن الذين اتقوا إذا مسهم طائف من الشيطان تذكروا فإذا هم مبصرون." কষ্ট দিতাম নায়, কম সময়ে শেষ করমু বাবা, লক্ষ্য করো। সূরা আরাফো আল্লায় কইন, যাদের ভিতরে আল্লার ভয় আছে, আত তুলি একবার দেখাইছি আমরা, কার কার ভিতরে আল্লার ডর আছে? আলহামদুলিল্লাহ। জোরে কইন আলহামদুলিল্লাহ। ইলা সারা ডর অইলে কোর্টো কেস জীবনে অইতো না। আল্লার হাবিবর মায়ার উম্মত অকল, আল্লায় কইতরা, যখন ইমানদার, তাকওয়াওয়ালা, পরহেজগার ব্যক্তির ভিতরে আল্লার ডর থাকে, আর এই রকম ডরানেওয়ালা ব্যক্তির যখন শয়তানে স্পর্শ করে, স্পর্শ করে, টাচ করে, ছোঁয়, আইছে নি? টাচ আইছে নি? আল্লায় কইতরা, পরহেজগার ব্যক্তিরে যখন শয়তানে টাচ করে, খালি টাচ নায়, আবার টাচ করিয়া কুমন্ত্রণা দেয়। কি মন্ত্রণা? কুমন্ত্রণা। কারণ আল্লায় তারিফ করিয়া কইতরা, এই ধরনর ব্যক্তি যদি অইয়া থাকে আমারে ডরানেওয়ালা, আর তারে যখন শয়তানে টাচ করে, কুমন্ত্রণা দে, আল্লায় কইন সেই ব্যক্তিয়ে তখন আমি আল্লাহর জিকির করে। ইয়া আল্লাহ, বড় আস্তে সুবহানাল্লাহ কইলে। ইটা বাজারি কথা নি। আল্লায় সার্টিফিকেট দিয়া কইতরা, আমি আল্লাহর ডর আমার যে বন্দার ভিতরে আছে, তারে যেই সময় শয়তানে স্পর্শ করে, কুমন্ত্রণা দে, তখন আল্লায় কইতরা, আমার সেই ব্যক্তি আমারে ইয়াদ করে। সুবহানাল্লাহ। আবার আল্লায় কইন, "ফাইজা হুম মুবসিরুন।" আল্লায় কইতরা, তাদের হৃদয় আর চউখ আমি আল্লায় খুলি দেই। আছে না? আমরার মুরব্বী বাপ চাচাইন হঠাৎ দেখলা অনে এক অশ্লীল একটা ঘৃণিত কাজ এক মেয়ে করের, এক ছেলে করের, বাপ চাচায় দেখিয়া কইলা, "লা হাওলা, আস্তাগফিরুল্লাহ, ইতা কিতা করলো গিয়ে?" কইয়া ওবা চাইন নি না মুখ ফিরাইন? জি, সুবহানাল্লাহ কইন। ইটা অইলো আমাদের গ্রামাঞ্চলের আঞ্চলিক আমল, যেটা আল্লাহর গেছে বহু বহু বাড়িয়া। সুবহানাল্লাহ কইন। আমার মায়ে দেখছইন, আপনার চাচিয়ে দেখছইন, আপনার বইনে দেখলো, আপনার বইনে এক ও বাড়ির এক হুরুতা দুগুর বাদ দুইটা রেকর্ডিং হুনলো, উদাহরণস্বরূপ, হুনিয়া শরমে উবাইলো না, কইলো, "আস্তাগফিরুল্লাহ, লা হাওলা ওয়ালা কুওয়াতা, ইতা কিতা হুনাইলো রে? ছি, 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 ছি।" অউ যে যারা করে, আমরার মা বইনাইন্তে বা আমরা যারা করি, আল্লায় এরার তারিফ করছইন কোরআন শরীফো। আপনে কি মনে করইন? ও ভাই, লম্বা ওয়াজ আর গলা দি ওয়াজ করতো, আমার ইতা নিয়ত আমার মাঝে না। আমার গলাও বেশ ভালা না। অউ যেন যে একটা কথা, খালি একটা বাদ জিনিস দেখি আপনে কইলা, "আস্তাগফিরুল্লাহ, ই কি জিনিস আল্লায় আমারে দেখাইলা? ছি, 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 হরাও।" অউখান, অউ বাদ জিনিসটা দেখিয়া খালি আপনে আপনার দিল হরাইলিতা, চউখও হরাইলিতা। আল্লায় অখানর তারিফ করছইন কোরআন শরীফো। আর যে কয়, একবার চাইয়া কয়, "শরীফ এটা দেখি যায়।" ইগুর তারিফ আছে নি? মাতো না। হে অইলো all in all দুজখর passenger. All in all কিওর প্যাসেঞ্জার? কোরআন শরীফো আছে, দুজখো যারা যাইবা, ফিরিস্তায় মারতুল লইয়া মাথাত মারবা। ইটর ব্রাশে যেলা সাফা করিয়া ব্রাশ ইট সাফ করে, ড্রিল মেশিনে যেলা ঢালাই খানা করে, ফিরিস্তার আউতরার ডান্ডার ছুটো দুজখি অকলর মাথা খানা অইবো, আর ওই খানা বায় আবার গরম পানি দেওয়া অইবো, এমন গরম পানি দেওয়া অইবো, ভিতরর নাড়ি ভুড়ি সারা ছিড়িয়া লইয়া যাইবো। কউক্কা নাউজুবিল্লাহ। আমরা অনো খাইলে বাড়িত ফাঁকানিত গেছিলাম, আমার যে কোনো এক জাগাত গিয়া দেখি টান গরম পানি ছাড়িছে বেটিয়ে উন্দরর গাতে দি। কইলাম, "চাচি, কিতা?" বুলে, "মাতিস না, যারতা পড়িয়া না।" কিতা বুঝো? কিতা বুঝো? যেদিন আমার কান্দো, আপনার কান্দো, যেদিন ফিরিস্তার ডান্ডা পড়বো, কোরআন শরীফো আছে, আয়াত আমার মনো আর না, মাথার ছিদ্র বায় গরম জল দেওয়া অইবো। এমন সাপে আপনারে ফুলসিরাতর নিচে টান মারবো। ইমাম কুরতুবী রহমতুল্লাহ আলাইহি লেখরা যে, "লাউ কানাত নুকতাতুন আলা জিবালিদ দুনিয়া লাযাবাত।" দুজখো অলা সাপ আছে, এই সাপে বর্তমান জমানায় একটা ফুটা যুদি বিষ জমিনো ছাড়ে, কুনু ফাড়র তুতার উপরে, কল্লার উপরে, কইতরা তফসিরর মাঝে এক ফুটা বিষ যুদি কুনু ফাড়র মাথাত ছাড়ে, তফসিরো কইতরা, ই বিষর ফুটায় ফাড় গলাই লিবো। আপনারা মনো করতা ইতা তো আমরার চাচি মাছ আনতে যাও রান্ধইন আর ইয়ো চাউল উনাই যায়, ওটা নি, মাতো না। পাহাড়। তো কঠিন ভয়াবহ পরিস্থিতি আমরার সামনে। এই পরিস্থিতি বাঁচতে অইলে চউখ বাঁচাইন লাগবো নি? মাত্তা নায়, মাত্তা নায়, মাত্তা নায়। চউখ বাঁচাইন লাগবো না নি? আল্লায় হেদায়েত করুক, কউক্কা আমিন। যে আয়াত আমি পড়িলাম, যে আল্লায় কইন আমার তাকওয়াওয়ালা, পরহেজগারওয়ালা বান্দায় যখন শয়তানর স্পর্শ অইয়া কুমন্ত্রণা পায়, তখন আল্লার জাতর জিকির দে ইয়াদ করে। আল্লার জাতে ফরমাইন, তখন ওই বন্দার দিল আর চউখরে আল্লার জাতে খুলিয়া দিলাইন। কিলা খুলিয়া দেইন? ভালো মানষে বুঝ পায়, আমি ওয়াজও শুনছি, ইগুর বায় চাইলে আমার গুনা অইবো। আমি ওয়াজও হুনছি, উলঙ্গ বেটি এগু, বেটা এগু যার বায় গিয়া, আমি তার গুপ্ত অঙ্গেদি চাইতাম কেনে, ইটা চাইলে আমি যে অঙ্গদি চাইমু, আমার যে লাইট দি চাইমু, ইটারে আমি আমার জিনিসরে আসামি বানাইলিয়ার। মাতটা বুঝানি গেছে নি? এর লাগিয়া আমার যুবক ভাইয়াইন, আমার বয়সী যারা আমরা আছি, আমরা কুনু বাদ জিনিস আইজ থাকি দেখলে আস্তাগফিরুল্লাহ কইয়াউ লগে লগে আমরা দিল চউখ হকলতা ফিরাই লিতাম। কউক্কা আমিন। জুরে কউক্কা আমিন। সেই লগে আছে, যদি ভুলে একজন বেগানা মহিলার বায় আপনার চউখ পড়ি যায়, আল্লার হাবিবে ফরমাইন, পয়লা মাফ অইবো। ফাইন্না লাকাল উলা ওয়া লাইসা লাকাল আখিরা। আল্লার নবীয়ে ফরমাইন, পয়লা তুমার লাগি মাফ অইবো, দুই নম্বরে ফিরিয়া যদি চাও আর মাফ অইতো নায়। এখন ও বাড়ির বইন, ও বাড়ির বইন, আমার মুইর ঘরো বইন, চাচার ঘরো বইন, আরেক বেটার, আরেক গোষ্ঠীর ফুড়ির লগে আমি স্কুলো পড়ি, ইটা তো বউত দূর। ইটা বড় গলা হুবো দিত। মাত বুঝানি গেছে নি? আমার বাড়িত যেরা আছইন, আমার চাচার ঘরো বউ, তারার বায় যদি বেগানা মহিলার বায় যদি ভুলে চউখ পড়ে, এগু তো বেগানা, আপনার লাগি বেগানা, কারণ চাচার ঘরো বইন আপনে বিয়া করা জায়েজ আছে। একবার যদি ভুলে চাও, আল্লার নবীয়ে ফরমাইন, ভুলে পয়লাবার মাফ অইবো, দুই নম্বর মাফ আছে নি? না। আমরা ভাইয়াইন্তে বেজারি অইও না, কেউরে টার্গেট করি কইয়ার না। নবীয়ে কইতরা ভুলে চাইলে পয়লা মাফ আছে, দুই নম্বরে চাইলে আর আমরা কিন্তু পয়লা একবার চাই, আরো সাতবার চাইয়া কইন, "ও, ইগুরে খান দেখছি দেখছি লাগে না, ইগুরে খান দেখছি দেখছি লাগে না।" কি কইন না নি? খারাপ পাইও না আমার মাতে। একবারে আঞ্চলিক খাসা ভাষায় কইয়ার দে ভাইয়াইন, একটা বার হেদায়েতর রাস্তাত ভর্তি অই, কউক্কা আমিন। কি দরকার? কি দরকার? ছেলে মেয়েরে কয়, "আমি তোর লাগি জান দিমু", এই গিয়ে কর তুমার গুষ্টিয়ে মানতা নায়, আর মাতস কি? তোরে লইয়া মরণ। ও তাইন মরছইন, ফাঁস লাগিয়া। ও কিতা অইলো? কার কিতা অইছে? মাতইন না। কেউরে কিচ্ছু অইছে নি? মেয়ে কর আমার মাথাত আত দি কও, আমারে নিবায় নি না, না। হুনছি, হুনিয়া কইয়ার, বাদ অইও না আমারে। হিগে কয়, হিগে কইলে এক আতে, দুই আতে কয়, "আমি তোরে নিমু।" আচ্ছা, ও যে তোরে নিমু কইয়া মাথাত আত দিলো, হিগে ইগুরে টাচ করলো। কিতা বুঝো, স্ক্রিন টাচে কাম বলার নি? মাতো না। টাচ করলো উপরে, ভিতরে সারা ফাইল খুলের আস্তে আস্তে। ও যে নবীয়ে কইলা, দিল বাড়ি মারে, আর বাদে লাস্ট পর্যন্ত লজ্জাস্থান রে হয় সত্যবাদীর সার্টিফিকেট দিব, আর না মিথ্যাবাদীর সার্টিফিকেট দিব। একটা থাকি, দুইটা থাকি একটা অইবো না নি? তে আমরা কুনটাত নাজিল অইতাম? সত্যবাদী, কউক্কা আমিন। আর জুরে কইন না আমিন। হ্যাঁ, অবশ্যই আপনার বইন, চাচা ঘরর বইন, বেগানা মহিলা, ঠেকি গেছে, রাস্তা পার অইতো পারেন না, ব্যাগ এগু লইয়া আনতো পারেন না, হঠাৎ গাড়ি পান না, অবশ্যই আপনার ইমানি দায়িত্ব আছে, আপনে ইসলামিক হিসাবে সওয়াব পাইবা, আর আল্লায় ভরপুর নেকি, টুকরি টুকরি নেকি আপনে দান করবা, আল্লায় করবো, আপনে জায়েজ তরিকায় তাইর খেদমত করিলে। ওদিকে এরকম বইন, অনো একজন মহিলা এরকম, আমি মাততাম পারতাম না এরকম, বড় বিপদি বঞ্চন দেবো, তুমি পারবা এরকম, তুমারে তো আমি চিনি, তুমি চাচি, গিয়া দেখো রে বা কে। হিগু লুকাইয়া খালি ফাতারে যায়, হে গিয়া আবার দেখ না, কিতা অইছে, দেখ, দেখ, ইটা, দেখ, ইটা কানো? ইটা আছে না নি আমরা মাত্র কি? বউত মেয়েরা আছইন, বইনাইন আছইন, যারা যুবতী, যুবক ছেলেরা দেখলে দৌড় দৌড় খোলা ফাতার আপড়ে যায়, উন্না দি মুখ ঘুরে, হে গিয়া, ইয়া, লেখাই না, এক লগে এসটিসি দেখা অইলে, আমি মুখ ঘুরে লাগবে। কি যে, কিতা মাতিতে পারি, আমার রাগ, খারাপ পাই না মারে মানুষ। ও তো বাদ লাগে। কই বাবা, আমি আর সুদূর উঠাইছি নি, আমার কিতা গুনা নাই নি? মাতইন না। এর লাগিয়া কিছু একটা পরিবেশ বদলাইন লাগবো না নি আমরা? কউক্কা আমিন। ও আয়াতর তফসিরও আন্ডা ইমাম ইবনে কসিরে, ও টাচ, খালি টাচর ঘটনা কই আমি শেষ করিলিমু। এক যুবক ব্যক্তি, এক ছেলে মসজিদো এবাদতি করতো, প্রতিদিন রাত্রে এবাদত শেষ করিয়া তার বাবার খেদমতো যাইতো। সুবহানাল্লাহ কইন। ইতিহাসে সবুত আছে রে ভাই, তফসিরে সবুত আছে। আওলাদে নমাজর জমাত শেষ করিয়া রুটিন অনুযায়ী বাবার খেদমতো যাইতা, তফসিরে সাক্ষী দের। আমরা মাইজলা ভাই মেট্রিক পাস করে, হিগুরে গড়ি উঠছেন না, হে 3 দিন থেকে ডাইল দি ভাত খায়। ই কি আর? ইটা হুরুতে করিলেও কেউ বাধা নাই। আমি দেখাইয়ার যে আমরা অত মতো আগুয়াইছি আর। ও যুবক, সেই ছেলে বাবার খেদমতো প্রতিদিন যায়। ইমাম ইবনে কসিরে লেখরা, প্রত্যেক দিন যাইতে সময় ওই ছেলের উপরে একটা মেয়ের নজর পড়ি যায়। একটা মেয়ে নজর করতে করতে, চাইতে চাইতে একদিন ওই মেয়ে তাইর দলবল লইয়া ও ছেলে বাবার খেদমতো যাইতে একদিন এই আতরলা টাচ করি দিছে। ইজা মাসসাহুম তাইফুন, কোরআন শরীফর আয়াত, যেটার বাংলা অর্থ হইলো, ইংলিশ হইলো টাচ, আর বাংলা অর্থ হচ্ছে স্পর্শ করা। অউ মেয়ে তাইর দলবল লইয়া, ইমাম ইবনে কসিরে লেখরা, অউ ভালো ছেলের গোত্র একদিন ছইলিছে। ইমাম ইবনে কসিরে লেখরা, যেমনে খালি মেয়ে অউ ছেলের গোত্র ছইছে, فخر مغشيا, যুবক ছেলে জমিনো বেহুশ অইয়া পড়ি গেছে। কউক্কা সুবহানাল্লাহ। আর জোরে কইন সুবহানাল্লাহ। আমরার ই করিমগঞ্জ, হাইলাকান্দি, শিলচরর ভাইয়াইন ইতা, ইলা কুনু মেয়ের গোত্র আত দি টাচ করলে, ইলা কুনু মেয়ে যুদি ছয়, তে আপনে বেহুশ অইবা নি? লাইলাতুল কদর হন্তে চউখে দেখবো। কউক্কা আস্তাগফিরুল্লাহ। তবে আমি বাদ কইয়ার না, বহু ইমানদার ভাইয়াইন আছইন। আমি দেখলাম না করি সারা বাদ নি। বহুত ই জমিনো ইমানদার মানুষ রইতা না, তো জমিন টিকিয়া রইলো নি। অনেক কম বয়সী যুবক আছে, তারা জীবনেও একজন মেয়ের বায় বাদ নজরে চায় না। আমি দেখছি অনেক কলেজর ছাত্ররা পানি এক গুড়িয়া সালোয়ার ফিনতে আমার তরফ থাকি ধন্যবাদ দিছি। কউক্কা আলহামদুলিল্লাহ। তার ওয়াজে আসর করছে। হে তার পানি এক উপরে প্যান্ট তুলিলিছে, তার ইজ্জত যার না। হে দেখের আমার ধর্মর নাম হচ্ছে মুসলমান। আর মুসলমান শব্দর অর্থ তো অইলো গর্দনা ঝুকাইয়া যেইন দেইন, তাইন অইলা মুসলমান। তুমি যুদি ঝুকাইয়া না দিয়া কও, সব সময় খালি অত অত করো, তে কেন গর্দনা ঝুকাই রইল, মাতো না। যেমনে ছেলে বেহুশ অইলো, বেহুশ অওয়ার সাথে সাথে আত্মীয় স্বজনে খবর পাইলা, বাবায় মায় খবর পাইলে, "চাচা, তুমার ফুয়ারে দেখছো, ফুটবল দোকানো ন, দুগুলাই মাইর করের, বিড়ি সিড়ি উকইট ফালাইয়া।" বাবায় কইন, "আল্লাহ, যদি ইটা কিতা করবো?" সুবহান, কত মায়া রে মা বাপর রে। অউ আগর দিন রাইত হয়তো গালিয়াইছে বাপরে, এনে হয়তো মারে খিলাইছে। হঠাৎ কেউ কর, "ওলা, ওলা, তুমার অমুক 2 নম্বর ফুয়া দেখছি, অউ হনো, হুরুতা দুগুলাই লড়াই করের সাইকেল থইয়া।" মা জনম, ও মাইরে গো, দৌড়ো দৌড়, ইতা ধান উন ফালাইয়া মায়, ইয়া আল্লাহ, ভাই, আরে বাবা, আরে বাবা, বাড়ির বাইরে ডাকিতরা কতরা, ওটা আন্ডা বাইরে, ওকে মারিলি করবা, অত বাদ দুই করবা, হাতত বালা নাই। হায় রে, সুবহানাল্লাহ, সুবহানাল্লাহ। কত মায়া মার আর বাপর। বাবায় খবর পাইয়া গেলে না, কুদিলা উরো লইলা, হঠাৎ তার হুশ ফিরিয়া আই গেছে। সুবহানাল্লাহ। জিগাইলা, "আব্বা, কিতা খবর?" বুলে, "আব্বা, কিচ্ছু নাই। অউ ঘটনা অলা, অউ মেয়েকে প্রত্যেক দিন আমারে যাইতে দেখে, আমি বেশ চাই অই না। দেখতে দেখতে আইজ আইয়া আমারে ছইলিছে। আর ছইছে আর অউ আমি কিতা অইছি বাদে আর কইতাম পারি না।" ই সময় তো বাবায় আতাইয়া উতাইয়া হুশ করছইন, হে হুশ অইছে। হুশ অইয়া অউ কথা বাবারে সার্টিফাই দের। আবার ইবনে কসিরে লেখরা, বাবারে স্টেটমেন্ট দিয়া হে আবার 2 নম্বরে মারাও গেছে। ইন্না লিল্লাহি ওয়া ইন্না। আরে ভাই, আমার সমবয়সী যুবক ভাই, আমরা যারা আছি মাইকর আওয়াজ হুনিয়া, আমরা ভালো মানুষ, আমরা দাবি করি আমরা মুসলমান। আমার যে ঘটনা কইয়ার ওটা খেয়াল করো, আমি তফসির থাকি কইয়ার, বানাইয়া কইয়ার না। ছেলে যখন মারা যায়, পয়লা হুশ গেছিল কি, বেহুশ অইছিল, হুশ আইছে। এখন তো মারা গেছে, আর তো জিতা অওয়ার কথা নায়। রাত্রে খবর পাইছইন হজরতে উমরে, খবর পাইয়া কইলা, "ওই ছেলে কুন জাগায়?" বাবায় কইলা, "ও উমর, ছেলের কবর অই গেছে, ছেলে কবরিস্তান।" খলিফাতুল মুসলিমিন উমরে ফরমাইন, "আমারে ছেলের কবর দেখাইয়া দেও।" হজরতে উমর কবরর পারো গিয়া জানাজার নামাজ পড়িলা, আর যুবকর কবরর পারো বইয়া ডাক দি কইন, "ইয়া ফাতা ওয়া লিমান খাফা মাকামা রাব্বিহি জান্নাতান।" ও যুবক, হজরত উমরে গিয়া তার কবরর পারো বইয়া দোয়া কররা আর কইতরা, "ও যুবক।" যুবক কবরর তলে না বারে? ভিতরে না বারে? উমরে উপরে থাকি কইতরা, "ও যুবক।" আর কইয়া, ও যুবক অখান কইছইন তো তান ভাষায়, আর ও যুবক কইয়া কইছইন কোরআন শরীফর এক আয়াত, "ওয়ালিমান খাফা মাকামা রাব্বিহি জান্নাতান।" আয়াতর অর্থ অইলো, ও যুবক, যারা আল্লাহরে ভয় করে, তাদের জন্য আল্লাহর তৈরি দুইটি জন্নত পুরস্কার। আল্লাহরে যারা ভয় করে, তারার লাগি আল্লাহর পক্ষ থাকি আল্লাহর তৈরি দুইটা জান্নাত হচ্ছে তাদের ঠিকানা। কারে কইতরা? নাই। যাইন মোল্লা, ও দিছে ভাই। যাইন মোল্লা। যুবক। কে? যুবক। যুবকে কবর থাকি কয়, "ইয়া উমর, ফাকাদ আতানিহুমা।" সুবহানাল্লাহ, জোরে কইন। যুবকে কবর থাকি কর, "ও খলিফা, আপনে যে আয়াত পড়িতরায়, যারার ভিতরে তাকওয়া আছে, ডর আছে, তাদের জন্য আল্লাহর তৈরি দুইটি জান্নাত পুরস্কার মাকাম।" যুবকে কবর থাকি কয়, "ও খলিফা, অলরেডি দুইও জন্নত আমি যুবকরে দেওয়া অই গেছে।" কিছু বুঝাইছইন নি? করর বাপ অই কিন্তু। যুবকে কর, "ও খলিফা, যে আয়াত পড়িছো, অলরেডি আমি যুবকরে সেই দুইও জন্নত দান করা অইয়াছে।" জোরে কউক্কা সুবহানাল্লাহ। ও যুবক, আমার সমবয়সী ভাইয়াইন, আমি অনুরোধ করমু, হয়তো অন্য ওয়াইজের মতো সাজাইয়া ওয়াজ করা আমার দ্বারা সম্ভব নায়, বা আমি হয়তো অত দক্ষতা আলা নায়, অত যোগ্যতা আমার নাই বাবা। আমি আপনারার সামনে যে আলোচনা রাখলাম, দেখি আপনারা আমারে আপনারার ছেলে জানিয়া কইন চাইন, কোরআনর আলোচনা ভালো লাগে না বাদ লাগে? সারা জীবনও শিক্ষণীয় ঘটনা কোরআন শরীফ। আচ্ছা, জীবন শিক্ষা। আপনে একটা আয়াত 50 বার পড়ইন না, কুনু আয়াতো ফায়দা লাগবো না। মাতো? যে দাদি ডেইলি কাম করবা, ইখানো ফায়দা লাগে না দারো? তে আল্লাহর কোরআন আপনে যত পড়িবা, অত আপনে নূর পাইবা। আরো জোরে কইন সুবহানাল্লাহ। আমার যুবক আত তুলি একবার কওয়া লাগবো, যে আলোচনা পর্দার ব্যাপারে আমি ওবাতেই কতখান, হবাতেই কতখান দিয়াও বলা, আমি যেখান আপনারার সামনে পেশ করছি, আত তুলিয়া আল্লাহরে দেখাই কওয়া লাগবো, হাছা আপনারার ভালা লাগছে না বাদ লাগছে? তাইলে আমরা ইটা কিছু পরিবেশ বদলাইন লাগবো না নি? কউক্কা আমিন। আর কোরআন শরীফর ইটা আয়াত পড়িলাম, ইটার উপরে আমল করার দরকার আছে নি? তাইলে ইটার উপরে আমল করতে অইলে কিছু আল্লাহর গেছে দিয়া আমল করা লাগে, লাগে না? না, এর লাগিয়া আমি পয়লা চাইমু যে এই যে যুবকর ব্যাপারে যে ঘটনা কইলাম বা অউ যুবকর সম্পর্ক রাখিয়া যে আয়াত আনছইন ইমাম ইবনে কসিরে আল্লাহর কালাম থাকি, কোরআন শরীফর আয়াত তো সূরা আরাফর আয়াত, এই আয়াতর উপরে এই যুবকর মতো যুবক আল্লায় আমরারে বানাইতো, কতজন যুবকর উয়ামা আছে আত তুলি দেখাইন চাইন আল্লাহরে। কউক্কা আমিন। বনতাম না নি? তাইলে আল্লাহর ঘরো থুড়া থুড়া দিয়া আল্লাহরে আরজ করিয়া যাই, পিটিশন দিয়া যাই, সব সিল সই মারিয়া থুইয়া যাই, মালিকর মনশা অইবো, কবুল অইযিবো। আছইন নি আজকের ওয়াজর উপরে আমরা আমল করতাম পারতাম, ইলা কুনু বাপ, কুনু যুবক, কুনু মুরব্বী বাবা আছইন নি? আল্লাহর ঘরো আপনার জীবনর রুজি থাকিয়া 3000 টেকা দিবা, মাত্র 3000, 5ও না, 10ও না, 20ও না। আমি 300 টাকা দিব। না, না, 3000। তো ধন্যবাদ। 3000 লাগে আমার প্যান্ডেল থাকি। পারবা নি ইলা? কুনু ভাইর হিম্মত আছে নি? ই মজলিসর মাঝে আপনারা তো গাঁওর নাম অইলো সুদর্শনপুর। সুবহানাল্লাহ কইন। আপনারার ই প্যান্ডেলর মাঝে ইলা কুনু অকাতআলা ভাইয়াইন নাই নি, বিজনেসম্যান, কুনু রোজগার, কুনু ড্রাইভার, কুনু সমাজসেবী, কুনু বিশিষ্ট ব্যক্তি, কুনু সৌদিআলা বাপ, ফুয়ার বাপ আপনে, আপনার জীবনর রুজি থাকিয়া আমি করিমগঞ্জর মুসাফির, আমি মুসাফির, আমার উজানডি সাবর বাড়ি থাকিয়া আপনারার ই জাগা অইলো 74 কিলোমিটার, আর হিবাজু অইলো আমার আরো 13 কিলোমিটার। আমি মুসাফির, মুসাফিরর দোয়া আল্লায় ফিরাইয়া দেইন না। ইলা কুনু হিম্মতআলা ভাই মজলিসর মাঝে নাই নি? মারহাবা। বাজি নাম খান কইতা? হ্যাঁ, জয়নুল হোসেন লস্কর। নারে তাকবীর। ইয়া আল্লাহ, আরো আস্তে কই, উজু গলাত দুখ পাও। নারে তাকবীর। ও কুনার মানুষ আন্দারি, যেমনে বইছইন, কইছইন, আমরা আন্দারিতে হকলতা দেখি আর কুনা থাকি। কিছু মাতিও ভাইয়া, নারে তাকবীর। জয়নুল হক লস্কর ভাই 3000 টেকা। এখান দোয়া আমি মনে করি আর আবশ্যক, আল্লাহুম্মা আমিন। আল্লাহ, অত বড় মজলিসো আমার ভাইয়ে শরম দিছইন না রে আল্লাহ। আল্লাহ, আপনার বন্দারে আপনে শরম খান দিও না। মাবুদ, জয়নুল হক সাবর জিন্দেগির গুনাহ খানাইন মাফ করি দিলাও। আল্লাহ, আজকুর ই মজলিসরে আমরার লাগি নাজাতর জরিয়া বানাইয়া দেও। আল্লাহ, ইয়া আল্লাহ, তুমার কুদরতর খাতা জয়নুল হক সাবর নাম আপনে 1 নম্বরে লেখছো বলি আজকে প্রমাণ দিলায় রে বা মাবুদ। আল্লাহ, আপনার ঘরর 2 নম্বর লিস্টো কেউরর নাম আছে নি, আমরা তো জানিয়ার না। আপনার খাতাত থাকলে অনো নাম বার অইবো মাবুদ। আল্লাহ, জয়নুল ভাই, জয়নুল সাবর মা বাপরে মাফ করি দেও, তান আওলাদর জিন্দেগি রোশন করি দেও, আপনার বন্দার রুজি রোজগারো খয়র বরকত দেও, অভাবর দরওয়াজার তালা লাগাইয়া দৌলতর দরজা খুলিয়া দেও। আল্লাহ, কম বয়সো হজো নেও। আল্লাহ, আপনার বন্দার ওলি ওয়ারিস অকলরে নেক ওয়ারিস আওলাদ বানাইয়া দেও। আপনার বন্দার হউর হড়ির খানদান, মা বাপর খানদান, ইষ্টি গুষ্টি, বংশা বংশী, লোত বইদা, জিন্দেগান মুর্দেগানরে মাফখান করি দিলাও। আমিন, আমিন, বিরাহমাতিকা ইয়া আরহামার রাহিমিন। আছইন নি 2 নম্বরে 3000? বলে, ইনশাআল্লাহ, আমি আমার জীবনর রুজি থাকি আমি আল্লাহর ঘরো দিতাম, আমি দুনিয়ার কুনু মানষর ঘরো দিতাম নায়। আমার ই মজলিসর মাঝে কুনু ভাই নাই। সব থাকি মজা লাগে যুবক অকলে আত তুললে। ইলা কুনু বিজনেসম্যান ভাই নাই নি? ইলা কুনু অটোর ড্রাইভার ভাই নাই নি? গাড়ি চালাও ড্রাইভার কেউ নাই নি? সবজি খেত করডায় ভাই নাই নি ইলা? যেমন গতকালকে আপনারার বিয়ারা বুরুঙ্গা মানুষে দিন মজুরি করে, টানোর টান 100 ব্যাগ সিমেন্ট অইছে, 16 না 26 সিএম বালি অইছে ভাই। এক এক মানুষে দাস দাসাইয়া যুবক বুয়াইন্তে বইয়া আত তুলছইন, যারা ডেইলি ট্রাকর হ্যান্ডুল মেন্টি করইন, পাত্তর বইয়া লোড দেইন। কত কষ্ট রে ভাই। আজকে অনেক বাবা মা কবরো, আপনার মার জন্য 1500 আর আপনার বাবার জন্য 1500 টেকা দিয়া 2 নম্বরে কুনু ভাই নাই নি, কুনু মুরব্বি চাচা নাই নি মজলিসো? বলে, ইনশাআল্লাহ আমি আল্লাহর ঘরো 3000 গু টেকা দিমু। আমার মা বাপে আমারে বড় কষ্ট করি পালছইন, আমার মা বাপে আমারে বড় মায়া করিয়া জমিনো পালছইন, মায়া করছইন, জমিনো থইয়া গেছইন। আইজ আমার মা বাবা অন্ধকার কবরো, আমার মা বাবার রুহর উপরে আমি দিমু 3000 গু টেকা। নাই, পারতারায় নি? কেউ নাই নি 3000 2 নম্বরে? একজন ভাই নাই নি ভাই মজলিসর মাঝে? মারহাবা। বাজি নাম? আজির উদ্দিন। মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহ হায়াতে তৈয়বা দরাজ করুক। নারে তাকবীর। ও, ইটা তো 3000 টেকার তকবীর ওটা নেই। নারে তাকবীর। জনাব আজির উদ্দিন সাহেব, 3000 টেকা। আল্লাহ তুমি কবুল ফরমাও, জমাইয়া দোয়া করমু। অইবো না নি আজির সাহেব? আচ্ছা। মা আছইন, বাপ নাই, মার হায়াত বাড়িতো কত যে, আইজ যে দোয়া পাইতরা আজির ভাইয়ে তান মার। আমার তান মায়ে ই কথাখান কইতা না নি, আমার আজির জাদুমণি আসলো করি আমার লাগি দোয়া করার। ই যে দিল দি দোয়া দিবা, ইখান নু কিয়ামতর লাগি রেজিস্টার অই যার। সুবহানাল্লাহ কইবা নি? দেও 3 নম্বরে কুনু বাবা, ইলা কুনু দরদি বাবা নাই নি, ভাইয়াইন নাই নি? পেটো লইলে আপনার মায়ে লইছইন ভাই, আপনার মার হায়াতের জন্য 3000, আর আপনার বাবার মাগফিরাতের জন্য মাত্র 3000। 3 নম্বরে পারবা নি? 3, 3। মারহাবা, ভাই নাম? হ্যাঁ? নারে তাকবীর। না বা, জোরে তকবীর দিও। যারা দেরায় না, তকবীর দিয়া সওয়াব পাইবায়। নারে তাকবীর। জনাব আব্দুল কালাম সাহেব, 5000 টেকা। ভাই বাড়ি? ও গাঁও, নয়াগাঁও, নয়াগ্রাম। ও আচ্ছা, আপনার 300 তকবীর রইছে। তকবীর দিতাম না নি? আচ্ছা, ঠিক আছে। খাই দিবা? আচ্ছা, ঠিক আছে। আল্লাহ কবুল করুক। কউক্কা আমিন। আবুল কালাম ভাইরে আল্লায় কইতরা, "আলী আহমদ, তুমি 3 আর 3 খুজারায়, ইনো 5 আর 10 বনো।" সুবহানাল্লাহ। জোরে কউক্কা সুবহানাল্লাহ। মিডিয়ালা ভাইয়াইন বন্ধ নি মোবাইল? না চালু? সব বন্ধ তো? কনফার্ম? সব বন্ধ তো? লাইভ আর বন্ধ? আরে না রে, তো 5000, 3000 ইত্যাদি লাইভ দিতে হবে। না, না, কাটো, কাটো। কাটি দিন। সব বন্ধ। ও দেখো, কিলা ঠ্যাং।